왜 니는 또 니게끔 달랄까봐 어르렁거렸나? 응 털이야 아이고 아기 털이 뒷다리 물로 올라다가 들켰다 응 니 또 왜그라노 아기야 그 털이 숨겨놔서 니 공건지르면 큰일난다 혼난다 아기야 니 지금 이유를 모르겠지 응 응 나는 이유를 알겠는데 아기 니는 이유를 모르겠지 어 그거 뺏떨어 먹었다가는 니 혼날거 같나 냅다 도망쳐오네 으앙 으앙 하지 응 으 으 야 만만한게 어 삼촌 다리 뿐이가 으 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